సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది, రైట్, ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. కొత్త సాంగ్, న్యూ సాంగ్, కోలం సాంగ్ ఎక్సలెంట్ వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో మన సెకండ్ ఛానల్లో సాసర్కోడ్కి సంబంధించిన వీడియో వచ్చింది. వీడియో మొత్తం ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. అందరూ ఒకసారి చూడకపోతే చూడండి, మన సెకండ్ ఛానల్లో ఉంటుంది. వీడియో సూపర్గా ఉంది. సాసర్కోడ్ని ఎవరైనా చూడకపోతే ఆ వీడియోని చూడండి. అక్కడ చూస్తే సేమ్ చూసినట్టే ఉంటుంది. ఒకసారి ఆ వీడియోని చూడండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. లాస్ట్ వరకు ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, ఇక్కడ కూడా 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాం. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ముందుగా ఫస్ట్ ఫోటో మీద దీన్ని కాపీ చేసుకోండి. సో కాపీ చేసుకోండి. ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ మధ్యలో కొన్ని ఫొటోస్ ఉంటాయి, వాటిని ముందుగా యాడ్ చేసుకుందాం. సో ఇక్కడ 7 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇక్కడ ఈ 18 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఇక్కడ మినిమం 4 ఫొటోస్ 5 ఫొటోస్ వస్తాయి. సో కంటిన్యూగా యాడ్ చేసుకోండి. ఇప్పుడు లాస్ట్ ఫోటో ఇక్కడ 20 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో 1 2 3 4 అండ్ 5 ఫొటోస్ మాత్రమే యాడ్ చేసుకోండి. 5 ఫొటోస్ యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటి ప్రాసెస్ ఉంటుంది కంప్లీట్గా లాస్ట్ వరకు. సో సెకండ్ ఫోటో మీద దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోండి. సో కంప్లీట్గా చివరి వరకు సేమ్ ఉంటుంది. ఇలా 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. ఇలా ఒక ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ మధ్యలో ఈ ఫొటోస్ యాడ్ చేసుకున్నాం, దీన్ని వదిలేసి మళ్ళీ ఇక్కడ నుంచి కంప్లీట్గా మళ్ళీ మొదలు పెట్టాలి. ఇక్కడ నుంచి లాస్ట్ వరకు సేమ్ ఉంటుంది. కంప్లీట్గా 1 బై 1 చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి. లాస్ట్ వరకు సేమ్ ఉంటుంది. సో లాస్ట్ 28 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఈ ఫోటో మీద దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోండి. సో ఫస్ట్ ఫోటో మీద దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా ఇది కూడా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోండి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే యాడ్ చేసుకోండి. సో చాలా ఫొటోస్ ఉంటాయి, ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో 29 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్.
అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టు ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.